มามื้อนี้สิพามาเลาะเบิ่งน้ำทันแห้ง ยังว่าสิคัดน้ำลง น้ำก็เลยแห้งก่อน มื้อนี้สิมาคัดน้ำ ว่าสิมาคัดน้ำออกจากไฮ่นาเนาะ ออก พอดีกลับมาก็เลยแห้งก่อน ก็คันฝนบ่ตกมาอีกก็สิไถได้ดอกพี่น้อง อาจสิไถได้อยู่ ถ้าฝนบ่ตกมา มื้อวานนี่ก็ว่าแต่สิตกซ้ำอีก โอ้ย บ่ตกจ้อย ว่าสิได้จับอึ่งแหน่ ก็เลยอึ่งก็บ่ฮ้องดอก ฝนบ่ตกก็เลยบ่ฮ้อง คิดว่าอึ่งสิฮ้องไข่ผาก บ่ฮ้อง เงียบกิ๊บเลย มีแต่เขียดอีแอน้อยฮ้องแซว บ่เอา บ่มาจับ โอ้ย เบิ่ง แต่ว่าทางนี้บ่ทันแห้งดอก ด้านทางนี้ก็บ่ทันแห้ง น้ำยังมีอยู่ ประมาณเดือนหนึ่งคือสิไถได้ ประมาณเดือนหนึ่งเดือน ถ้าฝนบ่ตกเลยนะ ถ้าฝนบ่ตกอาจสิไถได้พี่น้อง โอ้ย ว่าสิได้หว่านข้าว ก็สิบ่ได้หว่านดอก เพราะว่าดินบ่ทันแห้ง ก็สิไถบ่ทันได้ ก็เลยมาเบิ่งตอนเช้าครับพี่น้อง มาเบิ่งตอนเช้า ว่าสิเป็นจั่งใด แต่ว่าด้านนี้แห้ง สิแห้งหลายแล้วนี่ ก็ประมาณเดือนหนึ่งสิพอดี ประมาณ 1 เดือน คือสิไถได้ เบิ่ง โอ้ เบิ่งทางนี้น้ำหัวเนาะ คันแพหัวก็เลยสิ เบิ่ง สิพาไปเบิ่ง โอ้ย นี่ อุ้ย หัว ปล่อยให้หัวไปก่อน บ่ทันถึงเวลาดอก ดินสิได้แห้ง สำหรับคลิปนี้ก็เอาไว้ส่ำนี้ก่อนครับพี่น้อง เบิ่ง สิพาไปเบิ่งอีกหลายๆ หม่อง